บายดีพี่น้อง สบายดีเด้อ สุหม่องสุบ่อน พบพ้อกับน้องมวยอีกแล้วทุกคน ซ่องลี่ บ่อนเก็บหัวอาหารหมดเลย ฝนตก อันนี้ว่าค่อยแน่ ทุกคน น้องมวยก็ย่านๆ บ่กลัว อยากถ่ายแน่ บ่อยากถ่ายแน่เด้อ เพราะว่าฟ้าแมบแฮงทุกคนเลย ทั้งผ้าดังทั้งผ้าแมบ คนงานสามคนพากันนั่งกลุ้มใจทุกคน ก่อนสิมาเฮ็ดงาน บ่าวขวัญเพิ่นก็เขี่ยขี้งัวอยู่นอกพุ้นทุกคนเลย โอ้ อันนี้สิเป็นอันบ่อนรีดนม บ่อนรีดนมก็ท่วมเบิดทุกคน อันนี้นะว่าฝนห้วยแน่เนาะ ตอนมันตกมาตำอิดนะ ป๊าดโธ่ น้ำท่วมจนว่าบ่เห็นฮอดบ่อนย่างเลยทุกคน เพราะว่าน้ำอะมันไหลมาโฮมกันบ่อนเดียวนี่ ทุกคนเอ้ย น้องมวยสิขอปิดโทรศัพท์ก่อนเด้อ ย่าน ล่าสุดก็กลับมาแฮงอีกแล้วทุกคน ทางนี้น้ำ นี่ บ่าวขวัญก็เฮ็ดหน้าที่ทางพุ้นทุกคน เอาขี้งัวออกเนาะ เพราะขี้งัวทางเทิงน่ะมันไหลลงมาทับคลองระบายน้ำ แต่ทุกคน คลองระบายน้ำมันบ่ใหญ่ปานใด แล้วมันก็เลยตันเนาะ ตอนนี้ก็ทุ่มหนึ่งแล้วทุกคน ยังบ่ได้พากันไปหากินข้าวอยู่ เพราะว่าเฮาต้องเฮ็ดบ่อนนี้ให้มันแบบ พุ้นแหละ ฝนค่อยแน่พุ้นแหละทุกคนเอ้ย ฝนห้วยแน่ จั่งสิได้พากัน ว้าว ทางนี้มันก็มาทุกคน พุ้น มันไหลลัดมาเส้นนี้ นี่ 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 อันนั้นก็สิเป็นกระสอบทับไว้ทุกคน อันนี้ก็สิเป็นจัก นี่ทุกคน มันไหลเข้ามาทางนี้ ก่อนมันสิเข้ามาใส่บ่อนเก็บหัวอาหารนี่ จั่งพอเด้อ มันจั่งบ่ไหลขี้งัว ส่วนออกไปนอกพุ้น ส่วนออกไปคอกงัวน้อย เฮ้ย บ่าวขวัญน่ะเปียกอ่อมหยอบทุกคน แล่นไปเบิ่งงัวน้อยอยู่พุ้นนำ คอกทางลุ่มพุ้น คอกงัวน้อยแฮงบ่ได้อันเทพื้นทุกคนเอ้ย แต่ว่าพื้นดินธรรมดาเนาะ มันล่ม เตรียมหัวอาหารเรียบร้อย ไคแน่แต่ตอนมาส่งหัวอาหาร บ่าวขวัญย่อขึ้นไม้อันนี้ทุกคน ถ้าบ่ย่อขึ้นไม้อันนี้นะ ป๊าดโธ่ ส่ำหัวอาหารสิเปียกคัก แต่อันนี้ก็ยังพากันย่อขึ้นสองสามสอบ ที่อยู่ในบ่อนนั้น ขี้ดินนี่ทุกคนเอ้ย เดี๋ยวน้องมวยสิไปวิดน้ำก่อนเด้อ พี่มาสีดลัดนะอยู่พี่ เออ อย่ามาพี่ได บ่มากะยัง คันสีดได้หมดก็ดีได้ หางงามแท้ หางยันน้ำมันค้าง มันสิเถิงอยู่บ่ สายเถิงอยู่ดอกเนาะ พอแหละ สีดเอาแต่ครึ่งหนึ่งนั่นแหละ ห้ามน้ำ เฮ้อ แล้วก็ไปสีดบ่อนช่องนี่พุ้น มันสีดได้แล้ว มาอีกแล้ว แห้งมาอีกแล้ว อ้าว ปวดจากหนาวๆ นะ กลายเป็นฮ้อน เหื่อแตกเหื่อแตนทุกคนเอ้ย ตอนฝนตกใหม่ๆ หนาว บัดนี้มาเฮ็ดอันเหื่อแตกเหื่อแตน พอแล้ว ช่องรีด มื้ออื่นจั่งล้าง บ่าวขวัญน่ะเปียกอมหยอ ปั่นหนู ปั่นหนูตกน้ำ โอ้ สิเข้า 2 ทุ่ม ปิดน้ำ ปิดน้ำบ่ ปิดเลยบ่ ยัง สายทบ ปิดแล้ว ปิดแล้วก็อย่าไปทำนะ 2 ลิตรน่ะ มื้ออื่นก็ได้ เออ ผู้ ขนาดว่าน้ำอันนั้นแน่ทุกคน ล้างมันก็บ่ลงเฮ้ย น้ำมันยังค้างอยู่ เอาเปิดให้เพิ่นลุง เพิ่นสิจัดการ แม่มเหลื่อม พระเจ้าบ่สีดคลองก่อน สีดไหลคลองก่อน เจ้าคือบ่สีดไหลคลองก่อนเฮ้ย เอ้า มันมีแต่ขี้งัวค้าง มันบ่ลงนะ อึ่งก็ฮ้องเพราะอึ่งอะ อึ่งก็หลายอีหลีทุกคน อึ่งฮ้องทั้งกลางเว็นกลางคืนเลย แม่มันขี้งัวไหลลงมาทับมันเลย พัดลม พัดลมก็จนได้เอาขึ้นเนี่ย ช่องบ่อนงัวกินนม บ่อนงัวกินอันอาหาร ทุกคนลืม บ่อนงัวกินนม เป็นครั้งแรกที่น้องมวยกล้าเปิดคลิป แบบว่าพะดังฮ้องผ้าแม่มเลยทุกคน เพราะว่าหยัง มันเหลือทนเหลือเกินเลยทุกคน เลยน้ำพ้นนี่ ใครแน่แต่เฮ็ดงานแล้ว ใครแน่แต่รีดนมแล้วทุกคน อื่นก็พ่อกับแม่ มันคาสายมันก็บ่ลงแล้วเว้ย ไปสีดแต่พุ่นมา ดึงสายไปพุ่นแล้วก็สีดแต่พุ่นมา มันจังบ่คาสาย สายมันคา มันไหลไปก็คาสาย มันก็นั่นลง หลังจากเฮ็ดแล้วทุกคนเกลี้ยงคักบาดนี้พุ้น เพราะว่าอาหารบ่มีเลย มีแต่คราบมันเปื้อนเก่าหั่นแหละ ทางนี้นะบ่เป็นหยังทุกคน เพราะว่ามันบ่ได้มีน้ำไหลมาแต่ไสหลาย มันฮ้องอยู่ไส หึ ฮ้องอยู่กับโกนพุ้น ออดออดอยู่โกน ฝนตกใหม่ๆ พากันหนาว บัดพอวิดน้ำออก พอละเหื่อแตกเหื่อแตน ฮะ ว้าว สิบ่อาบน้ำ สิอาบน้ำฝนนะ โอ้ย พอดีเป็นไข้เป็นไอ มื้ออื่นนี่ ฮะ เปลี่ยนเสื้อผ้า ฟังภาษากันบ่เข้าใจ มันทบ มันทบบ่จ๊ะ มันทบ เอามาอีกแล้วได้ลุง ฝนน่ะมาอีกแล้ว อ้าย แม่ แม่ ทุกคน พอแล้ว พอแล้ว ส่ำใดส่ำหนึ่งก็พอแล้วเฮ้ย เดี๋ยวฝนก็มา มื้อแลงนี่ก็มาอีก นี่ก็คือเก่าแหละ มันบ่ได้หยุดแต่ส่ำนี้ฝนนะ สิตกมื้อมื้อมื้อคืนนี่แหละ โอ้โห แฮงมาอีกแล้ว มื้อนี้นั่นกลางเว็นนั่นแดดมืดมื้อทุกคน พอตกมาตอนเย็นแล้วผัดว่าฝนตก ค่ะแม่ อู้ ย่าน แต่ทุกคน เมื่อสิลาคลิปเพียงเท่านี้เด้อทุกคนเอ้ย บ่อยากสู้กับฟ้ากับฝนปานใดเนาะทุกคน ฟ้าแมบแฮง พ้อกันคลิปหน้า สบายดี